집에 오는 지인들마다 물어보는 우리 집 향기의 비결 공개할게요. 바로 라브와 아이리스 피오니향 섬유유연제예요. 고농축 섬유유연제라 아주 적은 향만 써도 충분해요. 세탁만 하면 향이 날아가 버리는 다른 섬유유연제와 달리 특허받은 향 지속 기술력으로 14일 동안 은은한 잔향이 계속돼요. 까다로운 비건 인증은 물론이고 피부 비자극 테스트도 통과해서 온 가족 옷에 안심하고 쓸 수 있어요. 세탁기 문 열자마자 퍼지는 이 깨끗한 비누향. 향 때문에 빨래가 그냥 힐링이에요. 향기로운 일상 원하시면 다들 라브아 하세요.